มัทธิวบทตี้ 7 บ่ดีตัดสินคนอื่น แล้วพระเจ้าจะบ่ตัดสินต้าน ย้อนว่าต้านตังหลายจะตัดสินคนอื่นจาใด พระเจ้าก็จะตัดสินต้านตังหลายจาอั้น เปรียบเหมือนต้านใจ๊ต๋างแก่นใดตวงหื้อคนอื่น พระเจ้าก็จะใจ๊ต๋างแก่นนั้นตวงหื้อต้านเหมือนกั๋น เป๋นจาใดต้านผ่อหันขี้ฝุ่นตี้อยู่ในต๋าปี้น้องของต้าน แต่ไม้ตึงดุนอยู่ในต๋าต้านผ่อบ่หัน เป๋นจาใดต้านอู้กับหมู่ปี้น้องของต้านว่า หื้อเฮาเขี่ยขี้ฝุ่นออกจากต๋าของเจ้าเนาะ แต่ตี้ไหนได้มีไม้ตึงดุนอยู่ในต๋าตั๋วเก่า คนหน้าซื่อใจ๋ก๊ด หื้อจักไม้ตึงดุนออกจากต๋าตั๋วเก่าเหียก่อน แล้วจะได้ผ่อหันทีๆ ก่อนตี้จะไปเขี่ยขี้ฝุ่นออกจากต๋าของปี้น้องได้ บ่ดีเอาของศักดิ์สิทธิ์ยื่นหื้อหมา ย้อนมันจะงว้ายปิ๊กมาขบ บ่ดีเอาไข่มุกโจ้งหื้อหมู ย้อนมันจะเอาตี๋นซอกย่ำหื้อจ๋มปื้นตี๋นของมันตวย จงขอแล้วจะได้ จงเซาะแล้วจะปะ จงฮ้องตี้ประตู๋แล้วจะเปิดหื้อ ย้อนว่ากู้คนตี้ขอก็จะได้ กู้คนตี้เซาะก็จะปะ กู้คนตี้ฮ้องตี้ประตู๋ก็จะเปิดหื้อเขา มีใผในหมู่ต้าน ถ้าลูกขอของกิ๋น จะเอาบ่าหินยื่นหื้อกิ๋นแตนกา กาว่าถ้าลูกของต้านขอป๋า จะเอางูปิ๊ดหื้อจาอั้นกา ย้อนว่าต้านตังหลายตี้เป๋นคนบาปยังฮู้จักเอาของดีๆ หื้อลูก แล้วพระบิดาตี้อยู่ในสวรรค์ จะบ่เอาของดีๆ นักเหลือนั้นหื้อกับคนตี้ขอจากพระองค์กา หื้อเยียะต่อคนอื่นอย่างตี้ต้านต้องก๋านหื้อคนอื่นเยียะต่อต้าน นี่เป๋นความหมายของบทบัญญัติของโมเสส กับเป๋นกำสอนของหมู่ผู้เป๋นปากเป๋นเสียงแตนพระเจ้า หื้อเข้าไปตางประตู๋กีด ย้อนว่าประตู๋ใหญ่กับหนตางโล่งกว้างเตียวสบายจะปาไปเถิงความฉิบหาย แล้วก็มีคนจ๋ำนวนนักเตียวไปตางนี้ ส่วนประตู๋ตี้กีดกับหนตางตี้เตียวยากจะปาไปเถิงจีวิต แล้วก็มีคนจ๋ำนวนน้อยตี้เซาะปะ หื้อระวังผู้เป๋นปากเป๋นเสียงแตนพระเจ้าตั๋วป๋อม ตี้มาหาต้านตังหลายในสภาพเป๋นเหมือนแกะ แต่ตังในใจ๋นั้นตี้แต๊เป๋นสภาพหมาป่าขี้ซั่วขนาด ต้านจะฮู้จักเขาได้ดีก็ผ่อตี้ผลของก๋านงานของเขา มีใผพ่องเก็บหน่วยองุ่นได้จากเก๊าไม้ตี้มีหนาม กาว่าเก็บหน่วยบ่าเดื่อจากเก๊าหญ้าตี้มีหนาม ก็อย่างเดียวกั๋น เก๊าไม้ตี้ดีก็จะออกหน่วยดี ส่วนเก๊าไม้ตี้บ่ดีก็จะออกหน่วยบ่ดี เป๋นไปบ่ได้ตี้เก๊าไม้ดีจะออกหน่วยบ่ดี กาว่าเก๊าไม้บ่ดีจะออกหน่วยดีแต๊ๆ เก๊าไม้กู้เก๊าตี้ออกหน่วยบ่ดี ก็จะถูกป๊ำขว้าง แล้วเผาไฟเหีย ย้อนจาอั้น ต้านจะอู้ได้จาใดว่า คนตี้เป๋นปากเป๋นเสียงแตนพระเจ้านั้น เป๋นตั๋วแต๊กาว่าตั๋วป๋อม ก็หื้อผ่อตี้ผลของก๋านงานของเขา และบ่ใจ้กู้คนตี้ฮ้องเฮาว่า องค์พระผู้เป๋นเจ้า แล้วเขาจะได้เข้าแผ่นดินสวรรค์ แต่คนตี้เยียะตวยต๋ามความต้องก๋านของพระบิดาตี้อยู่ในสวรรค์เต้าอั้น จะได้เข้าไปในแผ่นดินนั้นได้ เมื่อวันตัดสินลงโต้ษบาปมาแผวนั้น ก็จะมีคนเป๋นจ๋ำนวนนัก อู้กับเฮาว่า องค์พระผู้เป๋นเจ้า หมู่ข้าพระองค์ตังหลายได้อ้างจื้อของพระองค์ ต๋อนตี้ก่ำลังเยียะหน้าตี้เป๋นปากเป๋นเสียงแตนพระองค์ กับได้อ้างจื้อของพระองค์ต๋อนไล่ผีออก ตึงได้ออกจื้อของพระองค์ต๋อนตี้เยียะก๋านอัศจรรย์หลายอย่าง บ่ใจ้กา แต่เฮาจะบอกหมู่ต้านซื่อๆ ว่า เฮาบ่เกยฮู้จักหมู่เจ้าสักเตื้อ เจ้าเป๋นคนเยียะบ่ดี ขะใจ๋ปากั๋นหนีไปหื้อป๊นหน้าเฮาเหีย ย้อนจาอั้น กู้คนตี้ได้ยินกำสอนหมู่นี้ของเฮาแล้วเยียะต๋าม ก็เปรียบเหมือนคนหลวก แป๋งเฮือนของตั๋ว เอาตี๋นเสาเฮือน จ่อมลอมลงในหิน เปื้อเอาหินเป๋นฐานของเฮือนนั้น ต๋อนฝนตกหนัก น้ำก็ไหลแฮง กับมีลมหลวงปั๊ดตังเฮือนซ้ำแล้วซ้ำแหม แต่เฮือนหลังนั้นก็บ่โก้นลุแหลวลงมา ย้อนว่าได้ฝัง ตี๋นเสาของเฮือนลงบนปื้นหินอย่างมั่นคงแล้ว แต่สำหรับคนตี้ได้ฟังแล้วบ่เยียะตวยกำสอนหมู่นี้ของเฮา เขาก็เปรียบเหมือนคนง่าว แป๋งเฮือนอยู่บนปื้นทราย ต๋อนฝนตกหนัก น้ำก็ไหลแฮงกับมีลมแฮงปั๊ด ตังเฮือนซ้ำแล้วซ้ำแหม แล้วเฮือนนั้นก็โค่นลงแหลวหมด นับเป๋นความฉิบหายอย่างใหญ่หลวงแต๊ๆ เมื่อพระเยซูอู้กำเปรียบหมู่นี้จบแล้ว จาวบ้านจาวเมืองตังหลายก็ปากั๋นงึดในกำสอนของพระองค์ ย้อนว่าพระองค์สอนอย่างผู้ตี้มีสิทธิอำนาจแต๊ๆ บ่เหมือนหมู่ธรรมาจ๋ารย์